지난해 국제에너지 가격이 치솟으면서 수입 액화 천연가스, LNG에 부과된 세금도 1년 새 70% 넘게 급증한 것으로 나타났습니다. 오늘 관세청 자료에 따르면 지난해 LNG 수입분에 부과된 세금은 7조 8,174억 원으로 전년보다 71.2% 증가했습니다. 세목별로 보면 부가가치세가 6조 6천억 원대로 대부분을 차지했습니다. 그나마 정부가 난방용 LNG에 대한 관세를 일시적으로 0%까지 낮추면서 관세 부과액은 대폭 감소했지만 부과세가 전년의 2배를 넘는 수준으로 급증하면서 전체 세금부과액을 끌어올렸습니다.